สวัสดีครับเพื่อนๆ มาชมแนวทางตำรัฐบาลไทยนะครับ สูตรวิ่งเนาะครับเนาะ ชนล่างเนาะครับ งวดที่แล้วมา 22 นี่นะครับ มาตั้ง 52 อีกนะครับเนาะ นี่เข้ามาได้งวดเนาะครับเนาะ ชนกันก็ต้องมาเนาะครับเนาะ ยังนี่ชนกัน 57 ชนกัน 567 567 มา 7 นะครับ ส่วนตัวนี้ก็ชนกัน เห็นบ่ครับ งวดที่แล้วชน 567 งวดนี้ชน 453 345 นี่เนาะ ก็ยังมาเนาะครับเนาะ มางวดนี้เนาะครับเนาะ 26 12 บวก 5 เป็น 7 เนาะครับเนาะ มามันสิชนกันตัวใดเนาะครับเนาะ 76 543 อันนี้สองตัวล่างคูณ 3 เนาะ เอา 22 คูณ 3 เอาเลขท้ายนับไปเนาะครับเนาะ 6 7 8 9 0 นี่คือส่วนเนาะครับเนาะ 67 นี่เนาะครับเนาะ ส่วน 6 กับ 7 ว่าสิมาบ่เนาะครับเนาะ เอาไว้นี่เนาะ ส่วนล่างมี 6 กับ 7 นะครับเนาะ งวดที่แล้วนี่ก็ชนเหมือนกันนี่เนาะครับ ชน 1 เนาะครับเนาะ 1 ชน 1 ตัวเดียวเนาะครับเนาะ ถ้ามา มาบ่มา 61 บัดนี้ชนสองตัว งวดที่แล้วนี่ก็ชน 2 3 4 1 1 2 3 4 นะครับ วันนี้ก็มา 6 7 8 นะครับ ชน 6 7 เดี๋ยวเราสิเบิ่งอีกชุดหนึ่งเนาะครับเนาะ